สดีครับพี่น้องผู้ที่กำลังติดตามรับชมช่องจักรมนตรี ชนะพันธ์ครับ สวัสดีวันเด็กวันเสาร์นะครับ ใส่เจ้ามีนาไว้ตั้งแต่ตี 5 พี่น้อง ไปร่วมกิจกรรมของเทศบาลนะครับ กลับมาควันเมฟเอเลดแล้วพี่น้อง ถืกแล้วครับ ขออนุญาตเอานกลงเบิ่งนะครับผม ครับพี่น้องครับ โอ้ เฉลย เจ้ามีนานะครับ ไม่ได้เฉลยตัวน้อยคือเจ้าของแท้เนาะบัดนี้ นี่ครับผม แต้มที่ 3 ในเมืองกรุงครับ โอ้ ว่าเป็นสิบ่ขัน บัดสิเดียวเมือบ้าน เว้ากับเจ้าของเก่าเพิ่นอยู่เมื่อวานนี่เต เมื่อคืนนี่ โอ้ย คันบ่ขันบ่คือสิเอาเมือบ้านนี่ลูกพี่สนุก จัดแล้วครับผม อยากได้เมือบ้าน เจ้ามีนานะครับ นกฝึกค่ายดอนบมนะครับ อายุกรง 3 ปีพี่น้อง จัดเฉลยแต้มที่ 3 นะครับ แต้มที่ 2 ในเมืองกรุง อ่ะ บ่ธรรมดาแล้วครับ หลังจากที่แบ่งกลับขึ้นมาจากพ่อใบนะครับ เอา ขออนุญาตเก็บนกก่อนพี่น้อง ที่ถืกตั้งมื้อเช้าพุ่นละ เดี๋ยวเบิ่ง นี่ครับ ตัวตนเฉลย ถืกมินๆ ปลายสั้น สิเป็นนกแม่เด้อ เดี๋ยวเบิ่งนี่ครับ สิเป็นนกแม่ เราจะเบิ่งตะเกียบก่อน คันที่ๆ กะสิเอาไปอยู่ คันแม่นนั่นจั่งใด๋สิปล่อยครับพี่น้อง นี่ครับ เจ้ามีนา นกฝึก สนับปีกที่ยิบเลยพี่น้องนี่ เอา ขออนุญาตปลดนกก่อนพี่น้องเนาะ เดี๋ยวผมสิขึ้นไปเอาเจ้ารอครับ พี่น้องนี่ มาใส่นกสองกกเหียกที่ๆ นะครับ มาวนอยู่นี่อยู่ เดี๋ยวผมสิไปเอาเจ้ารอลงมาก่อนพี่น้อง พอดีกับพักซักผ้าซักแพนะครับ สำหรับวันหยุด ฝากติดตามด้วยนะครับพี่น้องครับ มาแล้วพี่น้อง เดี๋ยวสิพาเอานกลงเบิ่งตัวตนครับผม ย้ายเจ้ารอมาใส่ต้นพี้แล้วพี่น้อง อยู่หั่นมันใกล้ทางครับ คนเข้าคนออกรถ คนกลับรถดุครับ มันก็ขันอยู่ดอกพี่น้อง แต่ว่านกป่าบ่กล้าเข้าใกล้ มันใกล้ทางโพดนะครับ เลยมาใส่ต้นเก่านี่แหละ สำหรับเจ้ารอครับพี่น้อง รอเบิ่งลุ้นว่ามื้อแลงค่ำๆ สิหมานบ่ครับ สำหรับเจ้ารอนะครับ มื้ออื่น สิพาไปหาประสบการณ์ทางปราจีนคือเก่าล่ะครับ มื้ออื่นสิไปหาหลานน้อย สิเอาไปสามต่อคือเก่าครับผม มื้อนี้ก็เจ้ามีนานะครับ เฮ็ดแต้มไปแล้วมื้อเช้านี้ เราจะรอลุ้นเบิ่งเจ้าหล่อมื้อแลงครับผม ว่าสิหมานบ่ ฝากพี่น้องติดตามกันแล้วกันครับ มื้ออื่น แล้วก็มื้ออื่นนี่สิได้ไปปราจีนแต่เช้าพี่น้อง ออกแต่ตี 5 ก็ว่าไปใส่ค้อนเช้าๆ เลยครับ นกบ่ทันหากิน สิไปตามนกสองกุกเสียงใหญ่ครับพี่น้อง บ่รู้ว่าตัวใดสิได้ขึ้นต้นไม้ก่อนหมู่มื้ออื่น คึกทั้งสามต่อแล้วครับตอนนี้ เจ้าหล่อพี่น้องครับผม จัดใส่เลยลูกแก่ครับ ค้อนแรงๆ พี่น้อง ค้อนนอน นี่ครับตัวตนเจ้าหล่อ มาแล้วครับผม จัดแต้มที่ 16 นะครับ เจ้าหล่อ เดี๋ยวมื้ออื่นสิพาไปล่าแต้มอยู่ปราจีนครับพี่น้อง สำหรับเจ้าหล่อ มาแล้วพี่น้องครับผม รอลุ้นมื้ออื่นนะครับเด้อ วันนี้ค่ำแล้วครับผม ขออนุญาตเอานกเจเลย โอ้ เจเลยเป็นตาเสียงใหญ่นะครับ สิขอเก็บไว้ก่อน สำหรับเจ้าหล่อพี่น้อง แต้มที่ 16 นะครับ มื้อนี้หมานสองแต้ม วันหยุดครับผม เจ้ามีนา แล้วก็เจ้าหล่อ